Namo Tassa Bhagavato Arahato Sammasambuddhassa. Namo Tassa Bhagavato Arahato Sammasambuddhassa. Namo Tassa Bhagavato Arahato Sammasambuddhassa. Malawe, te da te hera wichu, ¿no? Cara number nearly in the good. Tadadi we yatala dan yatam bala dan nasano.
Tata yosa mingu bawendi brina mana bodhani nando diwa waradewa nama dimba tiki sati yana zeta namo zena mula gisa namo hana nawe diwa waradewa nama dimba tiki sati tata diwe di ima dama dinana tata zeta wani wiharando tenda dahara Nama tenda dahera nama araba kredi tenda dahera tenda angeliu dahera angeliu tenda angeliu jauh lebih banyak ya sebabnya dunia pada lebih banyak digarari orang arah ini tenda ada no tenda mudili tadi dah nada pendidikan agam di no winda kaya umat ni kaya besanari alauka kodi nandana Nenjana wisara di tuwe sini sejabu, teta tehera sule, uzenle, kanyenye uzenle ya. Shabu ya yadaka lele kajara, kulubu nga mune lele se sule. Dunyari ya luda nari lu, keye shaucha abu ya. Lele lako, yadaka ya ma, luda nari na padle kule, keye shaucha abu ya, nire buku. อ่าเบลโลปุคคุမျိုးတွေရဲ့အလူတော်မှသူကကဲရှုပ်ချတယ်ဆိုရင်အနာထဘိန္ဒကနာကာဗရီတော့အနာထဘိန္ဒကျွယ်လို့နောက်ဝိသကကြောင်းမှာကြီးလို့အဲ့ဒီလိုပင်စန္နရိယသာဝကကောဒီနဲ့ငါးကလေးတော့အရိယသာဝကကြီးရဲ့ဒါနလူအမျိုးမျိုးကိုတဲ့နော်နေတံတော့ကဲရဲ့လေရှုပ်ချလေရဲ့ဝိသရတိလဲလေအန္တရိဒါဒါနာပြီးနေတိရေဝါတကယ်ကိုနော်သာသနာမှာ แล้วโดยอย่างดานนารมอันตรีดาดานะหลุขอได้โกตละมีนี่ตูได้อลุမျိုးออกมาอเกยมันรู้เนี่ยเนาะตูเนี่ยတွေ့ได้ခါကျแกยပြီးတော့ရင်လှည့်လည်နေတာတေတံတေတံဒါနဲ့ကြီးတီတလန်လပိတ်တော်อ่ะအဲ့တော့အဲ့ဒီလိုငါးကလေးတော့အရိယသာဝကကြီးရဲ့အလူတွေမှာအဲ့တော့သူကလည်းအလူခံပုဂ္ဂိုလ်လူခံပုဂ္ဂိုလ်ဆိုတော့အဲ့ဒီအလူဒါနပြုတဲ့ပွဲတွေမှာသူကိုယ်တိုင်လည်းပဲပါနေတာပေါ့ပါနေတဲ့ခါကျတော့ အဲ့လိုလူတန်းပြုတဲ့နေရာမှာတီတလန်လပိတ်တော်ကတီတလန်တိနေကြီးအေးတဲ့အစားအစာရပြန်တော့လည်းပဲအားဒီဥစ္စာကြီးကအေးလိုက်တာဆိုပြီးတော့ပြောမလို့အဲ့တော့တီတလန်လပိတ်တော်ကတီတလန်တိနေကြီးတဲ့နော်အားတော့တကယ်တမ်းကျတော့ဦးဇင်းတို့အလူခံပုဂ္ဂိုလ်ဖြစ်တဲ့အဓိကတော့သာသနာဝင်တဲ့ရှင်ယန်းနေအဓိကသတိထားအမိအချက်ပေါ့နော်ဦးဇင်းတို့ဟိုမွေးမြူလွယ်တဲ့သူပရတ္တာမွေးမြူလွယ်တဲ့ပုဂ္ဂိုလ်ဖြ
ตรุเนี่ยซุยมิ้วเนี่ยไอ้มาจ้ะတော့อย่าลิ้นเนี่ยน่ะยောက်ลาได้ลูกาปกโกฤตด้วยตะคาได้เยทุยอินตะเผยเว้เนาะบลาบลูเว้ซาซาบลูเว้ต้งๆมะก้องเนี่ยอ๋อตรุซุยมิ้วเนี่ยปี้ลูกเลยนี่เด้ตุล่ะผู้ซุยมิ้วเนี่ยลูกาเนี่ยปัดตะลูจ้ะတော့กองๆน่ะเจอเลยตุนยาเนี่ยลูกาจ้ะတော့แกเยอะไอ้หลูนี่แหละปกโกอีปกโกอ่ะเออตรุเนี่ยหัวบ่สนิทจ้ะงูมะมันไม่เปล่า เนาะตุนยาเรลูดาโอแล้วเวอ๋อไม่ชุเต็มอ่ะไม่ชุเต็มเนาะแก่เนี่ยอ่ะก็ซวยမျိုးတွေလူดาจ้ะတော့จ้างผ่านပြီးတော့ยินชีมวันน่ะไอ้อ่ะเล่มเนี่ยน่ะลาได้ปกโกฤตด้วยตรุเอ้ซวยမျိုးတွေเนี่ยไอ้ห่าอ๋อปานะกูดายีรินอินตะเปอเวเนี่ยยีรินสรว่าคัดลูกมะกองงูซุไอ้หลูบ่เลยตรุไอ้ตรุเนี่ยซวยမျိုးတွေอ่ะเนี่ยเวไอ้ยีรินตะเปอเวเนี่ยเนาะไอ้เล่มเนี่ยน่ะลาได้อลูกาปกโกฤตด้วยสรุษิอ่ะ ไอ้ปกโกไอ้ดีไตตะเถระกูจําเนี่ยตะรินทุ่งหมดอุษิณเนี่ยอาชีณีจิณีเนี่ยคาจ้ะတော့ตองปณีกัตตะโดวาริกัตตะปุฎโฑปุฎโฑสนะปะนังวิสระณเตหิวิตติกิตัตติวิสระณတော့ตาวิตติปัตตวะปัพพิสิอะแล้วตูตาธนาโหวนยောက်ลาดาแล้วเวตะแกตูตาธนาเด้โหตันตระวิกะณีပြီးတော့ลุ่ญญ์อ๋อဆိုပြီးတော့ตะแกตระปัพพิสิตะเนี่ยวินลาดาတော့မဟုတ်ဘူး ตัวยัวดัวมานี่ได้ไอ้สนบุตรกูมานี่ได้ไอ้สนบุตรมานี่ได้ตะกาซองเนี่ยตาเนาะไอ้ยัวตะกาซองเนี่ยตาไอ้ตะกาซองเนี่ยตาก็ไอ้ยัวอ่ะละตมะนี่อ่ะยัดดิถั่วไปแล้วตะชายัดดิถั่วไปแล้วอลุลุแล้วไอ้ละตมะนี่เนี่ยตัวก็ไล่ตัวได้ไล่ตัวเนี่ยเบยยောက်ตัวเลยสรุปตาวิถิยောက်ตาวิถิยောက်တော့แกจုံลงจုံนานเนี่ยไอ้มายันหวิดไปเลยยันผิดนี่แหละกูรอที่กูรออ่ะเนาะเออตู้มานอกมาตะเกเรนจ้ะတော့ ซุยမျိုးအတိုင်းဝင်လည်းပဲဘာမှမရှိဘူးအဲ့တော့သူ့ကိုယ်သူကြတော့သူအထင်ကြီးနေချင်တာသူကဆွေမျိုးအတိုင်းဝင်ဘယ်လောက်ရှိလဲဘာညာသူ့ဆွေမျိုးတွေကဘလို့လူတယ်ဆိုတာကိုအထင်ကလည်းကြီးနေချင်သေးတာကြီးနေချင်နေတော့သူ့ရဲ့ဆွေမျိုးတွေအိမ်ကတော့တကယ်ကိုရေလွှင်းတဲ့ဖွယ်ပဲပေါ့ရေလင်းမျက်နှာလာတဲ့အလူကံပုံကိုယ်တွေအတွက်တကယ်ကိုရေလွှင်းတဲ့ဖွယ်ပဲဆိုပြတော့တကယ်တမ်းကျသူ့ရဲ့
มันไม่ใช่หนอดีตัวน้องมาแต่ตอนนั้นเราเด็กๆมันยังดีอาหารดูแต่เราเบิกคู่แต่ตอนนั้นแต่ตอนอินทรานี่เด็กๆเนี่ยอาบ้าวันยันเดี๋ยวเราเด็กๆเนี่ยเราอยากให้เรียกแต่แกมาตู้มาสมิวไต้หวันบ้ามันไม่ใช่หนอดีกว่าที่ได้ทำที่มาจอร์นเอาการนี้เนี่ยแต่แกสมิวไต้หวันบ้ามันไม่ใช่ดูเบี้ยวๆนี่เนี่ยตู้เอสมิวเรียกอย่างเลี้ยงเนี่ยนะหลานเนี่ย ลูกกันพวกเราดูเรื่องนี้มาเยอะเลยแต่พอไปตัวเราได้เลยไม่เข้าดูกันเนาะอันที่เอกาจารย์ตาวิธีอยู่เพียงรู้สงสารนะตัวรู้ดูจริงเนี่ยเช่นเลยดีอย่างตัวเอกาจารย์ตาวิธีเพียงตัวเพียงตัวไปเลยอ่ะการนั้นมีว่าบ้านนี้เต็มตัววิลบันตัววิสระดีที่กูเต็มไปคุณอารมณ์สิ่งนั้นเนาะเราดูสงสารงานเนี่ยยังหนอนอยู่เพียงเรื่องจังใจชิมยาดีเต็มที่อ่ะ จะมีเจ้าชายเกี่ยวกับเรื่องนั้นจะเราดูว่าดูว่าเจ้าเราเอาใครดูว่าเนี่ยสมมติในเรื่องดูว่าบ้ามาไม่ใช่รู้แต่เมื่อตะกุลไล่ไปอย่างนี้ลูกมันไม่เอาไล่ไปอย่างนี้เกี่ยวกับนี่นะสมมติเราอย่างนั้นเราดูว่าอย่างนั้นเราจะเสียเงินส่วนใหญ่เยอะนะครับเมื่อตะกุลไล่ไปแล้วแต่หน้าไปกับวิญญาณนี้ว่าวิกาเทนต์ดาววิสระดีอะไรลูกเจ้าดูเมื่อสักการีว่าเกี่ยวกับวิญญาณ เล่นเล่นนี่ละกูมาไม่รู้เลยเนาะปู่เบบีกูก็จะกลัวเขาดีๆวัดว่าไปกูยาจีโต้ดีด่าฮาริโต้ฮาริโต้ผมมีตัววิกาดีอินยันสนับดังกันโต้อาการดวงน่ะดุนเดียบงซ่าบอกกี่กระดาษก้าแล้วดีกูเต้นอะไรละลองเลยอะโมลีเต้นอะไรละลองเลยอะก้ากระดาษก้าสูเร โอ้เสียงอ่ะกระดาษก้าสูเร่วาดิบสิบุรีนะที่เด็กก็ไอ้ที่เด็กเจนโน่ไอ้ยองอะไรไปดูอ่ะโอ้เจ้าตัวไม่รู้ชอบเบี้ยวเบี้ยวนี่ละนี่เป็นเรื่องนอกการนี้ตัวเนี้ยฮะตัวเนี้ยคงเจ้าตัวรู้เพื่อสีเบี้ยวนี่ตัวก็บ่งบ่งซ่าบ่งกี่กระดาษก้าสูเร่ตัวเนี้ยเจ้าตัวก็มุ่งเพื่อสีเบี้ยวนี่ตัวเด็กเช่นนะ แต่เมื่อวันยองอยู่แล้วตัวเมียมาเกาหลีอยู่เลยกูเกาหลีอยู่เลยแต่เมื่อวันยองอยู่แล้วกระดาษก็สิ่งโอ้พี่เดียนเนี่ยปูทะเลกระดาษก็เสียสุดละสิ่งนี้แต่มากระดาษก็เสร็จมาพี่เนี่ยจูมาเห็นละพี่ไอ้พี่เนี่ยจูมาเห็นละจูมาเห็นละก็พี่ตาเนี่ยดูดูมวยไปเลยเนี่ยโอ้ตัวก็ จุ่มไม่ได้สมัยนั้นตัวโยเซนเองเอาเนี่ยเอาตัวเก่าหนีอะไรเก่าหนีเนาะแล้วเบี้ยตัวนั้นเนี่ยดูดูเบี้ยเต็มไปเลยตัวเสียชีวิตยาวเนี่ยยาวเนี่ยตัวจุ่มมันได้เล็บสีเดียกันจะเช่นใจเนาะตัวเบี้ยจุ่มรู้ไม่ใช่สมัยเป็นสูบไปเลยจุ่มรู้ไม่ใช่สัญญาณเลยตัวโอ้เสนาบอกว่าประเทศยี่สิบมันมีสีไอ้ตัวมีสีโอ้ที่เป็นยานี่เป็นตัวเก่าเรื่อยๆไปเนี่ยมันเนี่ยสาลีตัวดูยี่สิบไอ้ประเทศยี่สิบ ยังอ่อนตัวอยู่ละยังอ่อนตัวอยู่ไปเลยตู้ก็ตู้ไปยินนาลูกทั้งหมดนั่นไปยินนาลูกไปยินนาลูกไปเลยเนี่ยตัวเอริโอ้ตู้เอ๋ยเขามาเลยตู้บอกพี่สุลูกดีรายดีบารีเลยไปตัวลูกมึงจะเอากุนาลูกกุนเลยกูจะมีเอเนี่ยเอเบียมีตัวโอ้มาเราตัวตู้ไปยินนาสุดเลยทั้งหมดตู้เลยไปตู้ที่จ้าจ้าเศร้าเศร้าไปเลยทั้งหมดเลยตู้จะเอ๋ย ช่วยมาสุดแต่ไม่สุดแล้วเอาปีนี้ฮะจะเอาไล่ละไล่ละเราตัวเนี่ยเลยก้าวหน้าอยู่เนี่ยเลยเชื่อเรื่องเนี่ยเลยก้าวหน้าปีนี้ละเลยสุดตัวก็มาอยู่เยอะตัวเองทำไมเราละเลยเราตัวเราช่วยพี่ว่าไม่พอพี่ว่าเราช่วยพี่ว่าไม่สุดเลยโอ้ที่ตัวก็มาเลยไม่ได้เนี่ยเอาตัวอยู่ตัวพี่เองไปยิงอยู่ตัวพี่เองเราช่วยได้บ้างหรือเปล่าพี่ว่าตัวเองเช่นนี้เลยไม่เชื่อที่ว่าตัวพี่ยิงอยู่เลยไป เดี๋ยวยังอยู่กับเราเป็นยังไงก็บอกดูอย่างนั้นเป็นยังไงเจนนัทเอาดูดูดีใช่ไหมว่าจีมุ่งเงี้ยจีนที่เอาลูกพิสูจน์แล้วจีนเลยจีนสุดแล้วจีนที่เอาลูกพิสูจน์แล้วก็บอกจะไปเลยลูกเล็กมีก็มาดูเลยไอ้ที่จะมาพิสูจน์เนี่ยลูกนี้พิสูจน์ยังตัวยังตัวเลยจีนมาลูกยังตัวเราหัวบุบเลยมันเด็ดมันเบี้ยวเกินสุดแล้วลิมันเบี้ยวเกินสุดแล้วตัวจีมันงาตามมาพิสูจน์เราไม่เบี้ยวเกินหรอกมันเด็ดพิสูจน์เองเสียใจบุบเลยลูกอยากให้สีบาริกมาบุบ
ကျွေးမအောင်စားလေးတင်ပေးခဲ့တာကာရာလေးတစ်ပိုက်တင်ခဲ့အဲ့ကာရာလေးကိုရွတ်တာအဲ့ကာရာလေးကိုသူကနေပြီးအဲ့လိုမမမမဆက်ဆံလာပြီးကျန်တဲ့အိမ်ကရှိနေတဲ့လူတွေပေါ့မမမမဆက်ဆံလာပြီးဒီကာရာလေးကိုရွတ်ဆိုတော့အဲ့ကာရာလေးကိုရွတ်ခိုင်းတာဒီကတော့ကိုဘွားကိုကြောင့်ကိုသိပေါ့နော်ကိုကြောင့်ကိုသိမင်းရကျွန်မသားဆိုတာကိုကြောင့်ကိုသိဆိုတဲ့သဘောမျိုးပါလေကာရာလေးကိုရွတ်ခိုင်းတော့ဟိ
ไอ้บ่มากูว่าโหเป็ดเสวะขนาดเนี่ยเตเตจาๆญาณเนี่ยสิ้นยิ้มไปแล้วหิงลงหมู่ซวยปุ๊บไอ้บ่มากูว่าตุลุจินเนี่ยลูรูราตุตระเตยชื่อแล้วตุลุจินอยู่แล้วลูนี่แล้วกูว่าหางาจาแล้วไม่รู้เลยจริงตุจ้องจาแล้วลูเนี่ยหางาจาแล้วไม่ต้องจาก้องน่ะลูเนี่ยหางาจาแล้วไม่ก้องน่ะลูเนี่ยสัตว์ดิเพียงไอ้ดาเมตรียะเนี่ยบัดเดบิโลหิงนะลงมันดาไม่อยากผิดนี่ไอ้นี่นะลงมันดาไม่อยากผิดเสิกกะกูเหยบ่าวตามนี่เลยซะหิง
อะไรลงมาเป็นไอ้ตามิสรียาวชั่วปีด้วยแต่แกก็มีเดียวชั่วปีรวมชั่วเมษุลุจิเนาะที่ว่าว่าได้ดีกว่าธรรมดาดีกว่าสุดดีเนาะธรรมดาที่ยานในมาเลยไอ้เราเป็นนายเลยธรรมดาที่ยานในนี่แต่ดาดาดีเวียดาตัดดันดีลูกค้ามันดีดาดีดูยังเก่งสิเดียนโตเสนอจะทำตั้งแต่อัตโนแต่ดาหนูรูปเป็นเนี่ยว่าดีดีเนาะ อะไรเจ้านั่นเนี่ยเจ้านั่นเนี่ยพิจิตรเอาซะเนาะลูกเอาไว้ถูกบ่อันนี้ได้สระมุมยันเนี่ยพิจิตรเอาซะลูกเอาไว้ถูกไอ้เอาซะลูกไปดูเลยข้าจ้ารู้ปกุริยาลูกไปดูเลยสิสนอยจะทำตั้งแต่อันนั้นเนาะตั้งแต่นู่นรู้บ่มีว่าดีดีแต่กูเอ็ดราดีอาเลยว่ารู้ปุจจาระเนาะยันทำตั้งแต่นั้นดีเทเรนวันที่นู่นสันได้ยันไม่ยันไม่มาแล้วอุ้มไปสิได้แต่เทนโดยจะทำตั้งแต่นั้นอันนั้นเนาะมาแล้ว นู่นรู้บ้างไม่ว่าดีดีแต่ยังนั่งอะไรอยู่ดูเรื่องสุรุ่ยยังนั่งอะไรอุ้มมาสั่งงานบ้านเด็กสิ่งก็ไอ้บ้ามาที่อยู่เลยบ้านไม่ที่เงินเลยบ้านไม่ที่เลือดเลยบ้านไม่ตู้จีนอยู่เลยปกติลุ่มมาเลยโอ้เงินตรงนี้เลยลุ่มลุ่มไหมโอ้มาที่จีนตรงนี้อยู่เลยไหมลุ่มลุ่มไหมตู้จีนอยู่เลยปกติลุ่มมาเลยโอ้เงินตรงนี้เลยลุ่มลุ่มไหมโอ้มาที่จีนตรงนี้อยู่เลยไหมลุ่มลุ่มไหมตู้จีนอยู่เลยปกติลุ่มมาเลยโอ้เงินตรงนี้
ဒီအိဒါမစရိယမဖြစ်နိုင်ပါဘူးဆိုရင်ဖြစ်နိုင်တယ်အခုအကြောင်းကအကြောင်းတစ်တောင်ဆောက်လို့လည်းတမန်အကြောင်းတော့ပြောအကြောင်းနဲ့တောင်တော့သွားလို့လည်းစိတ်ထဲမှာအိဒါမစရိယမဖြစ်နိုင်ပါဘူးဖြစ်နိုင်တယ်အဲ့တော့ဒီအိဒါမစရိယအလူခံပုဂ္ဂိုလ်နဲ့အလူပိပုဂ္ဂိုလ်ဆိုရင်ဘယ်မှာပုံပြဖြစ်နိုင်လဲဆိုရင်အလူခံပုဂ္ဂိုလ်ဒီမှာဖြစ်နိုင်တယ်အဲ့တော့သူတို့မဟုတ်အထူးသဖြင့်သ
ญาติอาคงတော့ไอ้เตียนน่ะปริตติฤทธิ์ป่ะเนาะเตียนน่ะปริตติญาติอาตัวเตียนน่ะปริตติเนี่ยตอดะกันนี่ဖြစ်ออกอย่างเลยตอดะกันนี่ဖြစ်ออกอย่างเลยตอดะกันเต็งดาดาတော့ဒီเจ้ามาသူ့นี่เนี่ยเต็งดาบาဖြစ်ตัวเลยတော့ဒီเจ้ามาบ่าเออคุณน่ะปู่เรมาเดอ တချမ်းနေရာမှာတော့ဒီတိတ်ကဝိတုဒီဝိတုဟာရှိနေလာမယ်ဒီတဲမှာတော့သူကဟိုဘာဖြစ်သွားတယ်တောတာပဲဖြစ်သွားတယ်သကာရကဖြစ်သွားနာကံဖြစ်သွားတယ်မပါဘူးဆုံးဖျားကသူ့ယင်ဘဝအကြောင်းကိုခေါ်တော့သူလက်ရှိနေပုံပဲသူ ကာလိစုတရာတိဝေရာတိဝေယေသာတရာတိဝေယေသာတရာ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 ယေသာတရာတိဝေယေ
Thank you.